একবায়দি হারা দুনিয়াত বাড়ের করোনা, আর একবায়দি ফ্লাইট সংকটর কারণে মারাত্মক টেনশনো পড়ছইন দেশো অওয়া দুবাই প্রবাসী অকল। ফ্লাইট না পাইয়া ঠিক সময়ত ফিরিয়া যাওয়া লইয়া তারা আছইন খুব টেনশনো। আর ঠিক অউ সময় একটা বড় সুসংবাদ দিছে বিমানে। ঢাকা দুবাই রুটো সামনর 11 জানুয়ারি মঙ্গলবার আর 12 জানুয়ারি বুধবার একটা করি এক্সট্রা ফ্লাইট চালানির এলান দিছে বিমান বাংলাদেশ এয়ারলাইন্সে। আগরবার ভাড়ার কথা জানানি অইলেও ইবার ই ফ্লাইটর সব থাকি কম ভাড়া কত অইবো আর সব থাকি বেশি ভাড়া কত অইবো, ইতা এখনো জানাইছে না বিমানে। গেছে কয় হাপ্তা থাকি সিট নাই অউ অজুহাত দেখাইয়া দুবাইর ওয়ান ওয়ে টিকেটর দাম 40,000 থাকি বাড়াইয়া 87,000 আর সৌদি আরবর 42,000 টেকার থাকি 75,000 টেকা করা অয়। এর বাদে থাকি প্রবাসী আর ট্রাভেলসর মালিক অকলে ভাড়া কমানির দাবি জানাইয়াও আওয়াত আছলা। ফ্লাইট কম অওয়ায় বউতে বেশি টেকা দিয়াও টিকিট কাটতা পারছইন না। রবিবার বিমানর ডিজিএম তাহেরা খন্দকারে জানাইছইন, প্যাসেঞ্জার ডিমান্ড আর প্রবাসী অকলর সুবিধার লাগি সামনর 11 আর 12 জানুয়ারি ঢাকা দুবাই রুটো দুইটা এক্সট্রা ফ্লাইট চালাইবো বিমানে। তাইন আরও জানাইছইন, 11 আর 12 জানুয়ারি ঢাকার হজরত শাহজালাল ইন্টারন্যাশনাল এয়ারপোর্ট থাকি বিমানর ফ্লাইট BG 4047 বিয়ান 11:30টাত ছাড়িয়া যাইবো। আর দুবাইত গিয়া পৌঁছবো হউ দেশর বিয়াল 3:30টাত। রবিবার বেইল 2:30টা থাকি ই দুই ফ্লাইটর টিকিট বেচা আরম্ভ অইছে। প্যাসেঞ্জার অকলে বিমানের যেছা সেলস অফিস, বিমানর হেড অফিসর সেলস সেন্টার অথবা বিমানর অনুমোদিত যেছা ট্রাভেলস থাকিও টিকিট কিনা যাইবো। দুবাইর সরকারর নিয়ম অনুযায়ী শাহজালাল এয়ারপোর্টো করোনা টেস্ট সহ দরকারি হকল কামকাজ শেষ করার লাগি ফ্লাইট ছাড়ার কমপক্ষে 8 ঘন্টা আগে এয়ারপোর্টো আজির থাকার লাগি বিমানর পক্ষ থাকি কওয়া অইছে।